হদ্দে না, আঁই মিলাদুন্নবী ন মানি। তইলে তুঁই অইলা দে বোকা, তুঁই ডামিশ। মিলাদুন্নবী ন মানি কি গরার দে? আমও হারাবি, ছালও হারাবি দে। হুজ্জে কা গরো? দুনিয়াত মানো, ফাক্কা ইমানদার উদ্দা আশেক বনো। মিলাদুন্নবী মানি আল্লাহর পয়গাম্বরর জন্ম বৃত্তান্ত। আল্লাহর পয়গাম্বরর জন্ম বৃত্তান্ত, তুঁই যদি নবীর জন্ম উদ্দা ন মানিলে আদর্শ হডে ফাইবা? সিরত ফাইবা হডে? এতল্লা রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জন্ম বৃত্তান্ত ইনরে হয় দে মিলাদুন্নবী। বউত কিয়ে হয় দে, মিলাদুন্নবী মানে নে? ইয়া হই দিলাম যে, কেন মানি নে মানি? মানি নে ন মানি? ন মাতে। তবে আইয়ান ইয়ান অইয়্যে দে বেলাদত, আইন্যে দে জিনিস ইন অইয়্যে দে সিরত। আইন্যে দে জিনিস ইন সিরত। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আগদি বেলাদত মিলাদ ইয়ান মানা ফরিবো, ইয়ান বিশ্বাস গরা ফরিবো। ইয়ান বিশ্বাস গরি এবার আত ঠেং কুরে গই তাইলে ন অইবো। তো কেন গরা ফরিবো? আইন্যে দে জিনিস ইন জীবনত বাস্তবায়ন গরা ফরিবো। দুনিয়ানর সমন্বয়ে হয় দে আশেক, দুনিয়ানর সমন্বয়ে হয় দে কি? আশেক। আল্লাহ আঁরা বেগ্গুনরে নবীর আশেক হিসাবে কবুল গরুক। আমিন হও। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লাহ দুনিয়ার মইধ্যে ফাটাইয়্যে, দীর্ঘ 40 বছর ফইয্যন্ত মক্কার মইধ্যে আঁরার নবীর হায়াত হাডাইয়্যে। সমস্ত কাফের অল বেগ্গুনে আঁরার নবীরে উপলব্ধি গরিগিয়ে, আঁরার নবীর সকাল বিকাল, আঁরার নবীর রফতার গুফতার কিরদার, চাল চলন, হতাবার্তা, উডক বৈডক, আচার ব্যবহার, ব্যবসা বাণিজ্য, ইন বেগ্গিন মক্কার কাফের অলে জাস্টিফাই গরিগিয়ে, অনুসন্ধান গরিগিয়ে, ইন বেগ্গিন যাচাই বাছাই গরিয়েরে 40 বছর ফইয্যন্ত আল্লাহর পয়গাম্বররে আল আমিন হিসাবে উপাধি দিয়ে, সত্যবাদী হিসাবে উপাধি দিয়ে। এতাল্লাই রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নবুয়তর শুরুর যুগর মইধ্যে দলিল দেদ্দে কি দিয়েরে? ফাকাদ লাবিসতু ফীকুম উমরাম মিন ক্বাবলিহি আফালা তাআকিলুন। এই মক্কার কাফের মুশরিক অল, কিরে, তোরা আঁরে ন চিনস? দীর্ঘ 40 বছর ফইয্যন্ত তোরার ফোয়ার আঁই হায়াত হাডাইলাম দে। আঁরে চাআছে না, আঁর হন্ডা হদি বেকুয়াই দেইখ্যো যে হঅ চাই। ইতারা কিয়া মাতিত ন ফারে? কিয়া? এই 40 বছর ফইয্যন্ত আল্লাহর পয়গাম্বরে এন ভাবে জীবন যাপন গরিগিয়ে দে, শুধু কাফের মুশরিক বেগ্গুন সহ তামাম পৃথিবীত এক্কান সুনাম অইয়্যে দে, মক্কার মইধ্যে সেই ঐতিহাসিক সম্ভ্রান্ত পরিবারত, কুরাইশ বংশত, বাবা আব্দুল্লাহর ঔরসত, মা আমেনার গর্ভত এমন একজন সন্তান দুনিয়াত আগমন গইত্যে দে, শুরু হইতে লইয়া 40 বছর ফইয্যন্ত ইবার হায়াত হাডার দে, মস্কারি গরিও এক শব্দ মিছা হতা হনোদিন ইবায় ন হয়। সুবহানাল্লাহ।